आप देख रहे हैं सिटीलियन न्यूज चैनल हक की आवाज। इस न्यूज के पेश करता है कॉस्मिक पिक्सल। एक बार जो खाए यहाँ, बार बार आने को चाहे यहाँ। अस्सलाम वालेकुम नाज़रीन, सिटी इंडिया न्यूज़ के बुलेटिन अक्से महबूब नगर की खबरों में आपका इस्तकबाल है। मैं हूं नौशीन। सबसे पहले देखते हैं हदीस नबवी सल्लल्लाहु अलैहि वसल्लम। अत्तैबु मिन ज़म्बि कमल ला ज़म्ब लह। इब्न माजा। गुनाह से तौबा करने वाला ऐसा है जैसा कि उसने गुनाह किया ही नहीं। बढ़ते हैं आज की अहम खबरों की जानिब। रियासती वजीर बराए आबकारी डॉक्टर वी श्रीनिवास गौड़ ने आज जिले परिषद मैदान महबूब नगर में हरित हरम प्रोग्राम के छठे दौर के आगाज किया है। इस मौके पर रुकने पार्लियामेंट महबूब नगर श्रीनिवास रेड्डी, जिले कलेक्टर महबूब नगर एस वेंकटराव, जिले SP रीमा राजेश्वरी उनके हमराह थे। ज़िला परिषद मैदान में मुनाक़िदा इस प्रोग्राम को मुखातिब करते हुए इन्होंने कहा कि एक ज़माना था ये ज़िला एक हरा भरा ज़िला माना जाता था, लेकिन मुसलसल खहद साली और जंगलों की कटाई के बाद ये नकल मकानी करने वालों का ज़िला कहा जाने लगा। लेकिन पिछले 6 साल से हुकूमत की जानिब से हरित हरम प्रोग्राम के कामयाब इनेकास से फिर महबूब नगर की वो खुशहाली लौट आई है और मुमकिन है महबूब नगर रंगारेड्डी आबी प्रोजेक्ट की तकमील के बाद ये ज़िला सबसे सरसब्ज व शादाब ज़िला बन जाएगा। इन्होंने बताया कि आज एक दिन में 20 लाख पौधे लगाने का मंसूबा है और जिसके लिए न सिर्फ सरकारी मिशनरी बल्कि अवाम का तआवुन भी नहायत ही ज़रूरी है। वहां से वज़ीर मौसूफ मुनिमगुंडा देवस्थानम पहुंचकर वहां मंदिर के अहाते में शजरकारी की है। इस मौके पर सदर नशीन ज़िले परिषद स्वर्णा सुधाकर रेड्डी, सदर नशीन बल्दिया के नरसिमलू, सदर नशीन लाइब्रेरी कमेटी राजेश्वर गौड़, नायब सदर नशीन DCC बैंक के वेंकटैया वगैरह मौजूद थे। ఈరోజు తెలంగాణ రాష్ట్ర వ్యాప్తంగా కూడా కోట్లాది చెట్లను పెట్టి ఒక మంచి వాతావరణాన్ని తెలంగాణ రాష్ట్రంలో ఉండాలి, వందల వేల సంవత్సరాల చరిత్ర ఉన్నటువంటి ఈ తెలంగాణ ఎప్పుడు సమతుల్యమైనటువంటి వాతావరణం ఉండి వర్షాకాలంలో వర్షం, ఎండాకాలంలో ఎండ, చలికాలంలో చలి, ఒక బ్రహ్మాండమైనటువంటి వాతావరణాన్ని ఉన్నటువంటి ఈ ప్రాంతం చెట్లు పెట్టని మూలాన కలుషితాలు ఎక్కువైపోయి ఎన్నో రకాల అనర్థాలు వచ్చినటువంటి పరిస్థితిని మనం గమనించాం. నేను చిన్న ఉన్నప్పుడు కూడా ఏదో కార్త వచ్చిందంటే ఇవాళ వర్షాలు పడతాయని చెప్పేది, 100% ఆ రోజు వర్షం పడేది. మా అమ్మమ్మ ఉండేది, మా అమ్మమ్మ చెప్పేది ఇవాళ కార్త వెళ్ళింది బిడ్డే వర్షం పడుతుంది, ఖచ్చితంగా వర్షం పడేది. ఇట్లా మేఘాలు వస్తున్నాయంటే ఇవో గంట 2 గంటలకు వర్షం పడుతుంది అని చెప్పేది, వర్షం పడేది. ఇవాళ పరిస్థితి లేదు, వాతావరణ శాఖ ఫుల్ వర్షం పడుతుంది వాడు. ఎందుకంటే ఆ వాతావరణం అనేది ఓజోన్ పొర అనేది కరిగిపోతుంది, రకరకాల జబ్బులు వస్తూ ఉన్నాయి, ప్రకృతి అనేది నాశనం చేసేసింది, అడవులన్నీ నరికేసింది, కొత్త చెట్లు పెట్టడం దేవుడు ఎరుగు. అసలు చెట్లు పెట్టాలి అనే ఆలోచన కూడా లేదు, ఎవరికి దోసినంత వాడు దోసుకొని పోడే వేసుకొని పోడే అంతే. ఏమైతే మాకేమి ముందు చూపుతూ ఆలోచన ఎవరు చేయలేదు. ఎవరు అధికారంలో వచ్చినా 1 సంవత్సరం ఉంటామా, 2 సంవత్సరాలు ఉంటామా, 5 సంవత్సరాలు ఉంటామా, 5 సంవత్సరాలు నాకు గడిస్తే చాలు తర్వాత దేవుడేరు అని చెప్పి ఆలోచన చేసినటువంటి పరిస్థితులు ప్రతి సంవత్సరం మనం చూసినాం. ఈరోజు 6 సంవత్సరాల రాష్ట్రంలో ఎన్నో అద్భుతమైనటువంటి మనం చూసుకుంటా ఉన్నాం, అసలు ఊహించలేనటువంటి అద్భుత విజయాలను కూడా మన కన్ను ముందర మనకు కనిపిస్తూ ఉన్నాయి. కాళేశ్వరం రిజర్వాయర్, ఒక్కొక్క రిజర్వాయర్ ఎండాకాలంలో నేను అక్కడ పోయినప్పుడు, ఇనాగ్రేషన్స్ పోయినప్పుడు ఆ జిల్లాలో పర్యటిస్తుంటే దారి పొడవున మొత్తం నీళ్లు, దారి పొడవున చేపలు పట్టుకుంటుంటారు, దారి పొడవున గొర్రెలు మేస్తుంటాయి, ఎక్కడ చూసినా పచ్చదనం, ప్రతి రైతు దున్నుతుంటాడు. ఆ పరిస్థితులు చూస్తే నిజంగా ఎంత సంతోషం అనిపిస్తుంది. ఇలా మన జిల్లాలో సగం వరకు అయినాయి, ఇంకా సగం పాలమురంగారి జిల్లా ప్రాజెక్ట్ అయితేనే మనకు కంప్లీట్ అవుతుంది. అది వచ్చిందంటే ఇక పూర్తి రూపురేఖలో మారిపోతాయి మనం.
चाल रोज मन इरीगेशन नील अड़गले मन ताड़ नील गा ताड़ा की नील गे अड़ा अवे नील दिन शेमेंट नील दूर मन एड़ बकेट नील चूड़ा चूड़ा कनक चिना ग्लास नील सरपोदा मैं पैस्थित अरदल उन्ना मन का पैस्थित काटी अर्थवीपेमो सदर्भंग मुख्य अतिथु मंत्रालय डाक्टर श्रीनिवास गौड़ गार अदे विधा जिला परिषत् चैरम स्वर्ण सुधाकर गार मरी अदे विधा मुनपाल चैरम केसी नरसिंह गार अदे विधा वैस को चैरम वेंकटय गार मैं अदे विधा ग्रंथालय चैरम राजेश गौड़ गार मरी जिला कलेक्टर गार मरी अदे एसपी गार मैं अडिशनल एसपी गार डिप्यूटी कलेक्टर गार मैं अदे विधा डीसीएमएस चेयरमैन प्रभाकर रेड्डी गार मैं अदे विधा एक्स चेयरमैन राजेश्वर गार मैं वेद अलंकरण पेदल पेर पेरना मरी सभा को प्रति ओखर की पेर पेरना धन्यवाद जल्द हरत आरम अने का व्याप्त मुख्यमंत्री गार को मेरे को हरत विप्ल अनेपड़ी ये संवसाल परपाल पैस्थित महबूब नगर पैस्थित मन अंदर चूसा विषय केवल आर संवस मुख्य मन मुख्यमंत्री गार चोरव तो प्रत्येकि महबूब नगर मन मंत्रीगार चोरव तो यह विधा अभिवृद्धि कार्यक्रम जरूरत मन अंदर हर्षित विषय ఎప్పుడు ఎల్లవేళ్ళ తోడ్పాటుగా ఉంటూ ఖచ్చితంగా ఈ అభివృద్ధి కార్యక్రమాలకు మన సహాయ సహకారాలు గాని మన సలహాలు గాని ఉంటాయని నేను చెప్తున్నాను. అదే విధంగా ఈ రోజు ఈ చెట్ల అభివృద్ధి వల్ల వర్షాలు గాని రకరకాల ఈ వచ్చే కరోనా వ్యాధులు గాని మనకు ఈ రాకుండా చూడాలి గాని ఈ హరిత విప్లవం అనేది చెట్లు ఉండడం వల్ల ఆరోగ్యం ఉండడం మనకు చాలా బాగుంటుంది. चीफ मिनिस्टर के चंद्रशेखर राव और जवाहरलाल वजीर के तारक रामाराव के क़यादत में रियासती हुकूमत जिस तरह तरक्की की तरफ गामजन है हर कोई इसका मुतारिफ है और अपने आप को पार्टी से जोड़ना चाहता है. इन ख्यालात का इजहार डॉक्टर वी श्रीनिवास गौड़ रियासती वजीर बराए आबकारी ने आज पार्टी दफ्तर में कांग्रेस कौंसलर शेख उमर पाशा बल्दी हल्का 12 में और सिंधिया श्रीनिवास बल्दी हल्का 27 के पार्टी में शमूलियत के मौके पर किया है. इन दोनों कौंसलरान ने डॉक्टर गौड़ की हरकियाती क़यादत और इनकी जानिब से महबूब नगर में किए जा रहे तरक्याती इकदाम को देख कर TRS पार्टी में शमूलियत अख्तियार की. इस मौके पर रुकने पार्लियामेंट महबूब नगर श्रीनिवास रेड्डी और सदर नशीन बल्दिया के नरसिम्लू नैब सदर नशीन DCP के वेंगटैया और दीगर कौंसलरान मोहम्मद शबीर सैयद मोहसिन वगैरह मौजूद थे. ये पार्टी करोड़
जोगुलम्ब गढ़वाल में आज रियासती वजीर बराए ज़िरात एस निरंजन रेड्डी ने आज छठे हरितहरम प्रोग्राम में शिरकत की है। जिले के अराकीन असेंबली बंडला कृष्णा मोहन रेड्डी गढ़वाल और डॉक्टर इब्राहिम आलमपुर और जिले कलेक्टर श्रुति ओझा सदनश जिले परिषद सरिता के हमरा पतक्याल मंडल के बीच पल्ली में मगदल मंडल के पैदापल्ली में और धरवर मंडल मस्तखर पर शजरकारी में हिस्सा लिया गया है। बाद अजा रैतु वेदिका की इमारत के कामों और दीगर तरक्याती प्रोग्रामों का भी इफ्तिताह अंजाम दिया गया। इस मौके पर इन्होंने कहा कि आज हरितहरम के कामयाब इनेकाद की वजह से सारी रियासत में सरसब्ज व शादा भी हुई है और छठे दौर को भी कामयाब बनाने के लिए हम सब को मिलकर काम करना चाहिए। आगे मुस्तकबिल में हमारी आने वाली नस्लों को सेहतमंद माहौल देने के लिए शजरकारी नहायत ही ज़रूरी है। हेलो చెట్లు లేకుండా ఉండి అడవులు తరిగిపోయి ఈ పెరిగిన జనాభాకు ఈ పెరిగిన జనావాసాలకు పెరుగుతున్న వాయు కాలుష్యానికి ఇదే మోతాదులో కనుక మనం చెట్లు పెంచకపోతే ఒక 20 ఏళ్ల తర్వాత మన దేశంలో ఉండేటువంటి ప్రజలు గాలి పీల్చుకోవడానికి ఇప్పుడు మనం ఎట్లయితే కరోనా వస్తే మాస్కులు పెట్టుకున్నామో మనం కనుక చెట్లు పెంచకపోతే భవిష్యత్తులో ఒక్కొక్కరం ఒక ఆక్సిజన్ సిలిండర్ను పిల్లలకి ఇట్లా స్కూల్ బ్యాగులు వేసుకున్నట్లు వీపు కేసుకొని పైపు కొట్ట ముక్కులకు పెట్టుకొని బతకాల్సిన దురవస్థ వస్తుంది। ఇది నేను చెప్పే మాట కాదు, శాస్త్రవేత్తలు చెప్తున్నారు। శాస్త్రవేత్తలు మన దేశంలో కాదు, ప్రపంచవ్యాప్తంగా శాస్త్రవేత్తలు అందరూ కూడా సమావేశమై ఆర్థిక నిపుణులు శాస్త్రవేత్తలు సామాజిక శాస్త్రాలు అధ్యయన వాళ్ళు రాజకీయవేత్తలు దేశాధినేతలు మొత్తం ప్రపంచాన్ని ఏలేటువంటి వాళ్ళందరూ ఐక్యరాజ్య సమితిలో సమావేశమై ఆరేళ్ల కింద వాళ్ళు నిర్ణయం తీసుకున్నారు। ఈ మానవాళి దేశాలు ఏమైనా కావచ్చు ఖండాలు ఏమైనా కావచ్చు ఈ మానవాళి అంతా కూడా భద్రంగా జీవించాలంటే భవిష్యత్తులో ఇగో ప్రపంచ మానవులు ఈ పనులు చేయాలి కొన్ని పనులు చేయాలి అని చెప్పి వాళ్ళు నిర్ణయం చేశారు। साबिक वजीर व रुकन असेंबली जड़चल्ला सी लक्ष्मा रेड्डी ने आज छठे मरहले के हरितहरम प्रोग्राम का जड़चल्ला में वाक़ डिस्ट्रिक्ट पुलिस ट्रेनिंग सेंटर में शजरकारी के जरिए किया है। इस मौके पर इन्होंने कहा कि जहां रियासत में 33% जंगल हुए थे वहां पर सिर्फ 16% जंगल ही हैं, इसीलिए हमें हरितहरम के जरिए शजरकारी को यकीनी बनाना चाहिए और इसे कामयाबी के लिए न सिर्फ हुकूमत बल्कि सारी आवाम का तआवुन ज़रूरी है। शजरकारी और फिर इन झाड़ों का तहफ्फुज भी हम सब की जिम्मेदारी बनती है। ग्राम पंचायत म्युनिसिपालिटी गवर्नमेंट फंड फंड कंपलसरी 10% निधन पचना के ग्राम पंचायत इन पकड़ बंद चर्चे जरूरत अलागे एनआरई केस दी अवसर निधन रिसर्च प्रभुत्म टाप प्रयारी व्यापार कार्यक्रम चप्पन जरूरी दी मन कल जड़चल्ला कम्युनिस्ट पार्टी ऑफ इंडिया की जानिब से आज जड़चल्ला मस्तखर पर पेट्रोल की कीमतों में इजाफे को लेकर एहतजाज दर्ज किया गया है। एहतजाजियों ने पेट्रोल की कीमतों में कमी के साथ साथ ये भी मुतालबा किया कि लॉकडाउन के दौरान परेशानी से दो चार मतवस्त तबके को मरकजी हुकूमत 7,500 की माली इमदाद फराहम करे। इस एहतजाज में CPM कायदीन पी जगन सत्यानागा राजू पुरुषोत्तम वगैरह मौजूद थे। प्रजुन पैस्थ अंदर भाग मेरी दिख
ప్రేమానుభావం చూపిస్తూ మూలదిక్కు గుణపానం తన ఉన్నోళ్ళను కూడా నడి మీద వెళ్ళినట్లు కేంద్ర ప్రభుత్వం మోదీ సర్కార్ చేస్తుంది. మరి రోజుకు 20 పైసలు 25 పైసలు 30 పైసలు ఇట్లా పెంచి ఒకటేసారి సామాన్య ప్రజల నది విరుస్తుందని మరి దానికి నిరసనగా కేంద్ర వ్యాప్తంగా ఈరోజు పెట్రోల్ డీజిల్ రేట్లను పెంచింది. కాబట్టే మరి సిపిఎం పార్టీ తరఫున రాష్ట్ర వ్యాప్తంగా ఈ నిరసనకు చేస్తున్నాము. అందులో భాగంగా ఈరోజు గచ్చల్ల మండల కేంద్రంలో చేస్తున్నాము. మరి ఈ నిరసనకు సంబంధించి మరి సిపిఎం పార్టీ మండల కార్యదర్శి గారు కూడా ఇంకా 2 మాటలు నేను సిపిఎం పార్టీ మండల కమిటీ ఆధ్వర్యంలో శాఖా కార్యదర్శులు మండల కమిటీ సభ్యులు అదేవిధంగా భవన నిర్మాణ కార్మికుల సమక్షంలో చర్చలలో వ్యవస్థ ప్రాంగణంలో తెలిసిన పెట్రోలు అటువంటి నిర్ణయాన్ని వెనక్కి తీసుకోవాలని చెప్పి సామాన్య ప్రజలపైన భారతీయ కుట్రను వెనక్కి తీసుకోవాలని ఉపసంహరించుకోవాలని చెప్పి మరి ఈరోజు చర్చల నేతాజీ చౌరస్తాలో రాష్ట్ర కమిటీ కేంద్ర కమిటీ పిలుపు మేరకు చర్చల యొక్క ప్లకార్డ్స్ తోటి నిరసన కార్యక్రమం అనేది చేపట్టడం అనేది జరిగింది. దీంట్లో భాగంగా కేంద్ర ప్రభుత్వం డీజిల్ పైన పెట్రోల్ పైన కరోనా కష్టకాలంలో సామాన్య ప్రజలు ఎన్ని ఇబ్బందులకు గురవుతున్నా కనీసం ప్రజలపైన ప్రేమానురాగాలు అదేవిధంగా వాళ్ళ కష్టాలను కనతీర్చే విషయం అనేది సోయి లేకుండా పెట్టుబడిదారులకు కార్పొరేట్ శక్తులకు సంపదను అదేవిధంగా ఏ విధంగా అయితే దోచిపెట్టాలనే ఒక సంకల్పంతో ఈరోజు పెట్రోల్ డీజిల్ ధరలు కావచ్చు నిత్యావసర వస్తువుల ధరలు కావచ్చు ఇటువంటి భారాలు పోతూ సామాన్య ప్రజలను మధ్యతరగతి ప్రజలను ఈరోజు ఇబ్బందులకు పాలు చేసిన పరిస్థితి అనేది దాపురించింది. మరి దానికి సంబంధించింది మరి ఈ కరోనా కాలంలో రోజుకు 100 కొద్దీ 1000 కొద్దీ దేశవ్యాప్తంగా కేసులు నమోదయ్యి ఈ కరోనాలో భాగంగా ప్రజలు చనిపోతున్నా దీనిపైన దృష్టి సారించక కార్పొరేట్ శక్తుల గురించి బడా పెట్టుబడిదారుల గురించి ఈ ప్రభుత్వం కేంద్ర ప్రభుత్వం ప్రజల సంపదను అటువంటి వ్యక్తులకు కట్టిపెట్టే దాంట్లో మోడీ సర్కార్ మాత్రం అనేక రకాలుగా వాళ్ళకు సహకరిస్తుందని చెప్పి మనం చెప్పుకోవచ్చు. దాంట్లో భాగంగా మరి రాష్ట్ర ప్రభుత్వం కూడా కేంద్ర ప్రభుత్వం చేస్తున్న ఒక గోప్యీ పద్ధతిని సిపిఎం పార్టీ తరఫున కూడా రాష్ట్ర ప్రభుత్వం కూడా ఒక కేంద్ర ప్రభుత్వ నిర్ణయాలను సపోర్ట్ చేసే విధంగా వ్యవహరిస్తున్న తీరు మరి మనందరం తెలిసిన విషయమే. దీంట్లో భాగంగా మరి సామాన్య మానవుడు కనీసం 1 లీటర్ పెట్రోల్ వేసుకోవాలంటే 5 లీటర్ డీజిల్ కొనుక్కోవాలని కనీసం ఒక ట్రాక్టర్ ఫోన్ కొనుక్కోవాలంటే పెట్రోల్ పైననే మరి డీజిల్కు 48 పైసలు పెట్రోల్ పరంగా చూసుకుంటే 12 పైసలు ఈ విధంగా పెట్రోల్ డీజిల్తో పాటు ఈ మధ్యకాలంలో కరెంటు బిల్లులు కూడా సామాన్య ప్రజలు शादनगर के फारूक नगर मंडल के मौजूदा मुगलकदा में बरखे शौक लग जाने की वजह से 2 अफराद सुरेश और अभिलाष फौत हो गए हैं. अपने खेत में बोर का पाइप निकालने के दौरान यह हादसा पेश आया है जिसमें दोनों की मौके पर ही मौत हो गई है. इस बात की इतला पाते ही मुहामी पुलिस इंस्पेक्टर और तहसीलदार और महकमा बरखी के आला अहदेदारों ने मुहामी वाकया पहुँच कर पंचनामा किया है और नाशों को बगैर पोस्टमार्टम सरकारी अस्पताल मुंतकिल कर दिया गया. नाज़रीन इसी के साथ ही सिटी इंडिया न्यूज़ के बुलेटिन अक्से महबूब नगर की खबरों का सिलसिला यहीं अख्तिताम को पहुंचता है. नौशीन को दीजिए इजाजत. अल्लाह हाफिज़. दोस्तों अगर आपको हमारी न्यूज़ और एंटरटेनमेंट तमाम प्रोग्राम पसंद आते हैं तो फिर लाइक करें, शेयर करें और सब्सक्राइब करें. और हाँ, बेल आइकन दबाना ना भूलें ताकि आप हमारी हर न्यूज़ और हर एंटरटेनमेंट प्रोग्राम से अपडेट रहें. देखते रहिए सिटी इंडिया न्यूज़, हक की आवाज़.